যারা যারা গোসল করাইবো তারাই আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা মাটি দিবো তারাই আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা কাফন পরাইবো তারাই আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। যারা যারা কবর খুঁদবো তারাই আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। কিতা গো? ইনো বই থাকলে অইবো নি? বাজার উজার আনতায় না নি? ঘরো কুন্তা নাই। বাজারো যাইমু গো কাজলি, রাইত ফুয়াইলে দিনর চিন্তা, আর রাইত আইলে রাইতর চিন্তা, বুঝছো নি? ঘটনা অইছে, কুন সময় আল্লায় নিবাগি? কয়বারর অত্তর নানি সামান তৈয়ার করার দরকার আছে। আল্লায় নেওয়ার টাইমে নিবা, মানে আমারে দেওয়ার টাইমে টেকা দেও। ও আমার গু উঠি গেছে। তোরা জীবনে রে পুত বাবায় মানুষ করতাম পারলাম না। আর পারতাম না। পারতায় না। বাবা কয়বরো গেলেও নানি শান্তি পাইতাম না তোর কারণে। শান্তি পাইতায় না তুমি তোমার কারণে, আমার কারণে নায়। মানে? মানে কিতা বুঝো না? মানে? টেকা রক্ত দাও আমারে। মানে? টেকা। ও কিতা? তোর ফুয়ায় কিতা কয়, কাজলি? তুমি মাতিও না, আমি জিগাই তারে। ও মতই, তোর উদ্দেশ্য কিতা কছা? উদ্দেশ্য কিতা তে বুঝার না তো, বাপর লগে যেভাবে নানি আচরণ করে রে বাবা রে, দুনিয়ার দার দুনিয়াতে বুঝবো। তুমি আইজ বিয়া করো, কাইল যখন তোমার হুরুতা অইবো নানি, সেম ব্যবহার তোমার লগে করবো। বাপর লগে যে একটা ভদ্রতার সহিত মাতা নানি, ইখানে জানেও না, আঙ্গা গুলাম, কপাচত কুনানু। ওরে বাবা রে, গালাগালি করো কিতার লাগি বা? গালাগালি করো কিতার লাগি? হুনো, সময় আইলে সময়ের গীত, অসময়ে একের গীত। টেকা দেও, টেকা খুঁজছি, টেকা দেওয়ার সময় যে টেকা দিতায় পারো না, নবডং মাত মাতো, ইটা নবডং মাত ছাড়ো, টেকা দেও। বাবারে, কমরো যুদি জোর থাকে, যে কুনু কাম করা যায়, আর ব্যবহারো যুদি বালা থাকে নানি, যে কুনু বালা কাম করা যায়। আমি তুমারে টেকা পয়সা দিতাম পারতাম না, দরকার অয় বাবায় তুমারে নানি দায় দস্তখত দিয়া ডাইরেক্ট তৈজ পুত্র। ও হুনো, বুড়া আরাকখান মাতরা অখন। মাইরে গো, বাবা যেন রঙ্গ, আমি আছি রঙ্গ, বুঝছো নি? অত মায়া, ইয়া, আমার লাগি জান প্রাণ মায়া নেই রে, পুরা অমানুষ অই গেছে। এক কাম করো না কেনে, ধন সম্পত্তি কিছু বেচিয়া লন্ডন, দুবাই, আমেরিকা, কাতার, ইতাত পাঠাইতে পারো না নি? ই চিন্তা নাই, খালি